హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు శాన్వి ఆల్రౌండ్ తెలుగు ఛానల్. ఈరోజు మనం విజయవాడ రైల్వే స్టేషన్ చూద్దామండి. మేము స్టేషన్కి ఎందుకు వచ్చామంటే కంచి వద్దామని విజయవాడలో ట్రైన్ ఎక్కుదామని వచ్చామండి. చూడంగానే నాకు తీయాలనిపించింది, నలుగురికి తెలియపరచాలనిపించింది. చాలా చాలా అందంగా ఉంది రైల్వే స్టేషను. ఇది ఎంట్రన్స్ అండి, చాలా బాగుంది, చాలా బాగా చేశారు. సో ఎంట్రన్స్లోనే రెండు పక్కల ఇట్లా శిల్పాలు అవి ఎక్కించి బొమ్మల్లా పెట్టారండి, ప్రతిమలు. చాలా బాగున్నాయి, చాలా అందంగా ఉందండి. నైట్ చూస్తుంటే లైటింగు, వాటర్ ఫౌంటైను అన్నీ ఉన్నాయండి. చూడండి మీరు కూడా. గాంధీ తాత అక్కడ ఉంది. ఇది ఎంట్రన్స్ అండి, లోపలికి వెళ్ళటానికి. ఈ వీడియో మీకు నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. పక్కనే ఉన్న గంట సింబల్ ప్రెస్ చేయటం మర్చిపోవద్దండి. నేను పంపించిన నోటిఫికేషన్స్ అన్నీ మీకు వస్తాయి. ఇది వాటర్ ఫౌంటైన్ అండి. ఇది ఎందుకు పెట్టారంటే పిల్లల్ని బాగా జాగ్రత్తగా చూసుకోవాలి స్టేషన్లో అన్న దీనికి పెట్టారండి. బొమ్మలు చుట్టూ ఫౌంటైన్ పెట్టారు, తల్లి పిల్ల. స్టేషన్లో పిల్లల్ని జాగ్రత్తగా పట్టుకోవాలన్న ఇది కాన్సెప్ట్ అని అనుకున్నాను నేను. ఇదిగో బోర్డు కూడా పెట్టారండి, అది చాలా బాగుంది. ఫౌంటైన్ కూడా ఫౌంటైన్ అయిపోయిన తర్వాత ఇక్కడ ట్రైన్ ఉందో చూడండి, ట్రైన్ బొమ్మ పెట్టారు లైటింగ్ తోటి. రైలు చాలా బాగుంది, అది కూడా. ఇది లోపలికి వెళ్ళటానికి అండి. ఇంకా బయట అటుపక్క శిల్పాలు అవి ఉన్నాయండి, చూపిస్తాను నేను. ఇది ఎదురండి, ట్రైన్ ఎదురు సైడ్ కుదు కూడా తీశాను. చాలా బాగా చేశారులేండి. చూస్తుంటే చూడాలనిపించేటట్లుంది. ఇంకా చూడండి ఎలా ఉంది. ఇది వాల్ క్లాక్ అండి. ఇది ఎంట్రన్స్ లోపలికి వెళ్ళటానికి. ఇటు వచ్చేసి ఇదంతా ఇదేనండి, ఎంట్రన్స్ ఫ్రంట్ పార్ట్. రాత్రి 8ంటికి ట్రైన్ అండి. అయితే 2 గంటలు లేట్ అవర్లో నడుస్తుంది. 2 గంటల్లో నేను వీడియో తీద్దాంలే అని బయటకు వచ్చి ఇదంతా వీడియో తీస్తున్నాను. ఇది ఫౌంటైన్ చాలా బాగుందండి, ఇది కూడా వాటర్ ఫౌంటైన్. బాగుంది చూడండి, లైట్లు ఎదుగుతా చాలా చాలా బాగుంది. ఇంకా శిల్పాలు అవి కూడా ఉన్నాయి చూడండి. రెండు పక్కల ఇటు శిల్పాలు పెట్టారండి, బాగున్నాయి. బొమ్మలు కూడా చాలా చాలా అందంగా ఉన్నాయి. చెట్లు, లోపల నుంచి వచ్చి మళ్ళీ బయటికి వెళ్ళేటప్పుడు అండి దారి. ఈ ఒక రకం మొక్కలు. ఇంకా లోపల పక్క అయితే నృత్యాలు చేసే బొమ్మల ఫోటోలు తీసి చిత్రీకరించి పెట్టారండి, అది కూడా చాలా బాగుంది. ఇది ఎంట్రన్స్
ఎంట్రన్స్ అని చూపించా కదండి ఇందాక మీకు, అది. ఇవన్నీ బొమ్మలండి, లోపల పెట్టారు నృత్య కళాకారులు. భరతనాట్యం, కూచిపూడి, ఇది ఫోటోలు తీసి పెట్టారండి. ఫోటోలు ఆడ పెయింటింగ్ వేయించారు లోపల పక్క. ఇవి కూడా చాలా బాగున్నాయి. ఏనుగులు. థ్యాంక్ యూ అండి.